วด ล้างบาตรแล้วก็พาโกนหัวซะ ผู้สิบวช โกนหัวไว้ วันศุกร์เนาะ วันศุกร์ที่ 5 เนาะ อีกมื้อหนึ่งเด้อล่ะเนาะ มื้ออื่น มื้อฮื้อ มื้อฮื้อนี่หนึ่งเด้อล่ะ สำหรับพวกอันเครื่องเล่นต่างๆ เฮ็ดเป็นให้มันเบิดซุคนเด้อ แล้วแต่ว่าผู้บ่เป็นก็บ่ต้องไปอยากเป็นเหมือนเขาดอก สำหรับผู้เฮ็ดบ่เป็นก็เลย ความที่ว่ามันอยากเป็น มันอยากได้ มันเป็นความอยากที่เฮาเห็นเขาเฮ็ดได้ เฮาเลยไปคิดว่าอยากได้ อยากเป็นนะ มันเลยเป็นความอยากที่ไปขวางเจ้าของไว้ มันเลยวางจิตบ่เป็น แต่ว่าก็เฮ็ดไปหั่นแหละ มันเป็นเครื่องอยู่ เป็นเครื่องอยู่ของใจเฮา จุดหมายก็คือว่าสิเอาอาการปีติต่างๆ มาใช้ประโยชน์ ขนลุกขนพองสยองเกล้านี่รู้แล้ว ขณิกาปีตินี่ เมื่อลึกซึ้งถึงธรรม ปึ้ม น้ำตาไหล นี่ก็มันสิเป็นอาการของแต่ละคนดอก ต่อมาก็ผรณาปีตินี่ เฮาสิเอาความโยก ความโยก เรียกว่าผรณาปีตินี่ ดุจดังว่านั่งอยู่ในคลื่นน้ำแห่งทะเล แต่ว่าช้าๆ นิ่มๆ บัดเฮาสิดึงตัวนี้มาใช้ประโยชน์ในการปรับธาตุ เพื่อให้เกิดร่างกายสะเทือน การสั่นสะเทือนโดยที่เฮาบ่ได้มีจิตเจตนา โดยที่เฮาบ่ได้คิดให้มันสั่นสะเทือน แต่ว่าอาศัยกำลังของปีติ อาศัยสมาบัติ ก็เลยสมบัติอันเกิดจากจิตสงบ เรียกสมาบัติ เอาอาการปีตินั่นแหละ มาเป็นเครื่องให้มัน พวกอันจับพระแก้วเฮานั่นน่ะ ได้แล้วล่ะเนาะ สิน้อยเฮ็ดเป็นหรือยัง บัดนี้สั่นแล้วเนาะ แล้วอันผู้อันลงไปคุยกันบ่ล่ะ เขาสั่นแนวใด หยังว่า อีเกียบ ไปถามบ่ล่ะ ไปให้คำแนะนำบ่ นั่นแหละ พวกอิจฉาริษยาคน พวกเป็นมะเร็ง พวกมะเร็งกินใจพวกนี้ บัดนี้มันก็ พวกอุตส่าห์นี่ก็อิจฉาเขาคือเก่าหั่นล่ะ พวกนี้มันสืบมาอยู่แล้ว แต่ว่าบัดนี้เฮาสิเอาอาการความวางจิตเป็นกลาง ความรู้สึกของอุเบกขาเวทนานี่ เฮาสิเอามาใส่มัน ปรับธาตุ ปรับธาตุก็คือธาตุลมก็สิเป็นปกติ ดินน้ำไฟลมในร่างกายเฮาก็สิเป็นปกติ หม่องใดมันพิการ มันก็ซ่อมแซมของมัน เอิ้นว่าปรับธาตุ อันเกิดจากกรรมใดก็แล้วแต่เถอะ ผลแห่งจิตที่สงบแล้ว อุเบกขาแล้ว บุญมันเกิดแล้ว สงบเย็นเกิดแล้ว มันสิแผ่ออกไป มันสิไปเองของมันดอก ไปตามที่เคยเฮ็ดไว้ หรือไปหาเจ้ากรรมนายเวร เว้าเข้าใจง่ายว่าไปหาเจ้ากรรมนายเวร หรือเจ้ากรรมนายเวรมาหา ลักษณะนี้ มันสิ เมื่อเขาได้รับส่วนบุญตรงนี้ บุญมันเกิดจากความสงบตรงนี้แล้ว การอโหสิกรรมก็เกิดขึ้น โรคภัยไข้เจ็บมันก็หายไปก่อน นี่แหละ แต่ว่าสิเอาอาการนี้มาใส่ เอาความรู้สึกที่เป็นปีติ ผรณาปีติ อันนี้ ที่เฮาเฮ็ดกำพระแก้วในมือเฮาอะ ให้มันโยก ให้ข้อสั่น ฝึกหัดเฮ็ดเล่นไปนั่นแหละ เป็นเครื่องอยู่เฮา เอาปีตินี่แหละเป็นอาหารของใจ เอาปีติ หมู่คนทั้งหลาย เขากินอาหาร เสวยอาหาร ก็ดื่มด่ำอยู่อาการปีตินี่แหละ มันบ่แม่นของน้อยๆ เด้ ของพวกนี้ เมื่อเฮาอยู่ เมื่อเฮามีความสงบสุขกับความรู้สึกอันนี้ อุเบกขาอันนี้ ความจะไปคิดเรื่องนั้นเรื่องนี้ มันก็เริ่มขาดออก เป็นคนบ่ค่อยคิดมาก บ่ค่อยวุ่นวาย บ่ค่อยสนใจไผดอกบัดนี้นะ อิ่มเอิบไปเลย เมื่อมันเข้าสู่ความละเอียดแล้ว มันก็สิเห็นความคิดดอก สังขารุเปกขาญาณ สังขาร จิตตสังขาร หรือสังขารขันธ์ อันเป็นของปกติของมัน มันเป็นของประจำที่มันเนียน มันแนบ มัน แฝงอยู่ในกายเฮานี่แหละ ความคิดนั่นก็สิผุดเรื่องนั้น เรื่องนั้น เรื่องนั้น แต่เฮาจับจุดได้ว่า ความคิดนี่คิดไป แต่ว่าความรู้สึกยังอยู่ในกายเหมือนเดิม นั่นแหละ มันสิเข้าไป มันสิเห็นเราเองดอกบัดนี้ บางคนก็ทีนี้ เอาเว้ารวมไว้ บางคนก็นิ้มหน่วงกลางหน้าผาก บางคนก็กลางหัว บางคนก็กลางอก หรือแม้ในขณะที่เฮาเฮ็ดพระแก้ว พระสั่นที่ขอบ พระสั่น ร่างกายสั่นสะเทือนโดยอาการปีติอยู่นี่ ความคิดก็สิมีผุดมีแฝงขึ้นมาอยู่ แต่ว่าเฮาบ่สนใจไปคิดนำมัน ปล่อยมันเลย พี้ เฮาเบิ่งความรู้สึก มันก็ว่าอยู่เป็นครึ่งๆ กลางๆ เด้ ความคิดก็ฮู้อยู่ ความรู้สึกกายก็รู้อยู่ นี่มันสิเป็นครึ่งๆ กลางๆ เองดอก ผู้ใดเฮ็ดผู้นั้นก็สิฮู้ ผู้ใดก็สิจับต้นชนปลาย จับเงื่อนจับปลายได้ ว่าวางแบบใด ผู้นั้นล่ะสิฮู้จักเองดอก นี่คืออาการ เอาอาการผรณาปีติมาใช้งาน ใช้ให้มันเกิดประโยชน์ในการขับโรค ก็ขับโรคก็ว่า รักษาโรคก็ว่า สมาธิรักษาโรคก็ว่า นี่แหละ มันก็มีอยู่ คนเฮ็ดเป็นดอกจั่งสิฮู้จักอันแนวมื้อนี้ อีกอย่างหนึ่งก็นี่ บัดนี้พวกฝึก เพื่อสิเอาอาการปีติในอุเพงคาปีติ หมายถึงลอย ร่างกายทำให้กายลอยขึ้น กายเบา จิตเบา เกิดอาการเหมือนกับว่าร่างกายนี่เบ่งขึ้น พองขึ้น อ้วนขึ้น ใหญ่ขึ้น หรือลอยขึ้น แต่ว่าบัดนี้การวางความรู้สึกนี่ หรือการจะดึงความรู้สึกนี่ออกมาใช้ มันเป็นการยาก มันเป็นการคิด เลยใช้วิธีว่า ให้พวกเจ้าใช้คำบริกรรม ให้ใช้คำบริกรรมคาถาจุลคันธา ความวิตกไว้ หมายถึงว่าเฮาคิดไว้ว่าสิให้มันลอยนั่นแหละ แล้วมันก็ลืมไปแล้วบัดนี้ ถิ่มคำว่าอยากลอย อยากลอย อยากลอย ลอยแล้ว ลอยแล้วมื้อนี้ กำลังลอยขึ้นแล้วจั่งซี้ ถิ่ม แล้วมันสิมาจ่ออยู่กับคาถา คำบริกรรม ตัวบริกรรมไป บริกรรมไปนั่นแหละ ถ้าเฮาจับจุด นิ้มหน่วงตรงกลางหน้าผาก หรือหน้าหัว หรือบนหัวได้แบบใดก็ซ่าง หรือเฮาจับจุดร่างกายอยู่แบบใดก็ตาม เกิดเวลาร่างกายลอย ก็ให้จับแบบนั้น ให้จำเอาความรู้สึกนั้นมาใส่ตอนที่มันลอย อยากว่าล่ะ แต่คนส่วนมากมันจะตกใจอยู่ มันจะตกใจ แต่ในความตกใจเวลามันขึ้นจักเซนหนึ่ง คืบหนึ่ง จั่งซี้ มันจะตกใจ อย่าไปคิดหาเหตุผลกับมันเด้ ฟ้าวกลับเข้ามาลมใหม่ก่อน นี่แหละจึงว่า อิหยังก็ซ่างที่พวกเฮาเฮ็ดอยู่เดี๋ยวนี้ บ่ว่าสิปีติใดเกิดขึ้นก็ซ่าง ถ้าเฮาสิทันความคิดว่ามันสิคิดไปหาเหตุผล ผิดถูกร้ายดี ผีคนบุญบาป หรือหยังก็ซ่าง นี่คือให้ละ รีบกลับเข้ามาลมก่อน ลมเป็นตัวตัดความคิด กลับเข้ามาลมวืด วืด วืด วืดซะก่อน มาทำความรู้สึกตัว บ่ให้มันไหลไป นั่นแหละ วิธีสิหยุดความคิดได้ โดยมันคิดปรุงแต่งไป ไปหา ไปสรุปเอาผล คนเฮาส่วนมากอยากได้ผล แต่ธรรมะมันต้องอยู่นอกเหตุ นอกเหตุ เหนือผลก็ว่าไป ก็เลยเอาตัวนี้มาตัดความคิด เพื่อบ่ให้ไปสรุปว่าผิดหนอ ถูกหนอ บุญหนอ บาปหนอ ร้ายหนอ ดีหนอ บ่ให้มี บ่ให้มีร้าย บ่ให้ดี บ่ให้มีผี บ่ให้มีคน บ่ให้บุญ บ่ให้บาป บ่ให้ผิด บ่ให้ถูกแหม ต้องบ่มีแหม บ่มีนี่คือบ่มีคำเว้าอิหยังมาเทียบเด้ ตอนที่มันบ่มีในของผู้นั้นแหละ ในความรู้สึกของผู้นั้น นั่นแหละ ให้ดึงเอาสิ่งนี้มาใช้งานซะ เรียกว่าสมาธิรักษาโรคอิหยังก็ว่าไป เฮาบ่ทันได้เข้าถึงขั้นว่าต่ออายุหรือทรงธาตุขันธ์อิหยังนั้น แต่ว่าเฮาก็เริ่มฝึกไว้จั่งซี้แหละ ผู้เพิ่นเป็นแล้ว หลวงปู่หลวงตา ผู้เขาเจ้าเก่งในสมาบัติต่างๆ เขาเจ้าต่อเอาเองได้อยู่ อันนั้น นั่นมันเหนือความสามารถเฮา เอาไว้ซะก่อน แต่ว่าก็เริ่มต้นจากนี่แหละ เราจั่งค่อยต่อยอดเอาเอง แตกแขนงต่อยอดเอา คืออย่างเรื่องของหลวงตา อายุ 80 ปีสิตาย เพิ่นก็เข้านิโรธสมาบัติของเพิ่นเอง ก็ต่อของเพิ่นเอง ก็ได้อีกทั้งเบิด 18 ปีจั่งซี้นะ เลยเป็น 98 ปี เพื่อบางอย่าง เพื่อ พื่อผู้อื่นจั่งซี้ ซ่อยชาติจั่งซี้นะ นี่ก็อย่างหนึ่ง หลวงปู่ฝั้นต่อ แต่ว่ามีคนเข้าไปรบกวน เลยต่อบ่ได้จั่งซี้ก็มี ซึ่งลึกๆ พวกเฮาบ่ค่อยรู้กันเรื่องจั่งซี้ มันเป็นเรื่องลึกลับ มันก็บ่แม่นลึกลับ แต่ว่าคนที่เฮ็ดบ่ได้นี่ มันสิคิดไปทั่วทีปทั่วแดน คิดไปปรามาส คิดไปอันนั้นอันนี้ เพิ่นคิดไปปรามาส คิดหลายอย่างนั่นแหละ เป็นอยู่ในวงภายใน ภายในนี่สิมีอยู่ เป็นหยังเพิ่นคืออายุบ่ถึงตรงนั้น ผู้อ้างว่าเป็นหลาน ผู้อ้างว่าเป็นนั่นเป็นนี่ พยายามคือฝ่าด่านพระผู้เพิ่นเข้าเวรดูแลจั่งซี้ 3 เดือนนั้น อย่าให้ผู้ใดมากวนเด้อ เพิ่นสิต่อจั่งซี้นะ แต่ว่าพวกนั้นอยากอวดอยากอ้างว่าเจ้าของมันมีเส้น อยากว่า อย่าไปเบ่ง อย่าไปใหญ่แม่นไผก็ตาม บัดนี้ นี่เป็นตัวอย่างหนึ่งมาว่า อยู่นานๆ แล้ว อย่าไปเบ่งว่าเจ้าของคุ้นเคยกับเพิ่น หรือมีสิทธิ์ หรือมีอำนาจ ในการที่กูสิเข้าพบยามใดก็ได้ ก็บ่แม่น นี่เอาตัวอย่างนั้นมาเทียบไว้ เข้าใจบ่ล่ะ มาเทียบไว้ เป็นหยังเพิ่นคืออายุบ่ถึงตามที่เพิ่นอยากต่อไว้ ต่อไว้เพื่อประโยชน์ผู้อื่น บัดนี้ มึงฮู้กูเป็นไผ กูเป็นหลานเพิ่นเด้ กูเป็นพระอันนั้นอันนี้เด้ จั่งซี้นะ บัดนี้พระเฝ้าเวรยามก็เกรงใจ เพราะว่าเขายกอ้าง แต่ว่าบ่ฮู้แหละ ได้ทำลายประโยชน์อันใหญ่ยิ่ง นั่นแหละ อันนี้ไปเทียบเอาเองนั่นเลย ให้บอกคักหลายหยังก็เลยเนาะ คือว่าบ่ให้มันรบกวน คือว่าบ่ให้มันมีเสียงปุ๊บปุ๊บปั๊กปั๊ก ตึกตักหน่อยๆ มันก็หงุดหงิดเด้ มันสะเทือนไปเบิดเด้ มันก็สะดุ้งออกมาได้นะ แนวนี้แหละ ถ้าเป็นโดยธรรมชาติบ่เป็นหยัง ถ้าเป็นโดยคนไปเฮ็ด ความคิดคนนี่ มันเป็นคือกันกับความคิดคน มันถึงผู้เขาเจ้าสะอาดนะ ผู้เขาเจ้าบริสุทธิ์ มันแทงเข้าไปหาเขาเจ้าพุ้นเด้ เขาเจ้ามันสะอาดบริสุทธิ์ แต่ความคิดของคนนี่ มันเป็นคือหอกดาบไปเลย มันสิไปแทงเสียด มันสิไปอ้าง มันสิไปยกตน มันสิไปมานะทิฏฐิ มันสิไปทุกอย่างนั่นแหละ ที่เฮ็ดให้เพิ่นสะดุ้งออกมาได้นะ อ้างว่าเจ้าของเป็นหลานมั่ง อ้างว่าเจ้าของอยู่นานๆ รู้จัก อ้างว่าเจ้าของสนิทหมู่ อ้างว่าเป็นหมู่ อ้างว่า บ่ฟังคำเตือน นี่คือตัวอย่างอันหนึ่งที่หลวงปู่ฝั้นเพิ่นต่อยาวมาบ่ได้หลายปี ถูกทำลายกลางคัน แล้วในสมัยนั้นผู้ใดเฝ้า หลวงปู่สุวัต สุวัจโจเป็นผู้เฝ้า ขนาดนั้น อยากอ้างหลาย ตายซ้ำ บัดนี้บ่รู้จักทีปจักแดนหยังเลย สิเฮ็ดหยังได้บัดนี้ คือเจ้าของบ่เข้าใจก็ว่ากลบเกลื่อนข่มผู้อื่นไปเลยนะ ผู้ทำลายเพิ่น เรื่องภายใน ภายในแนวนี้มีอยู่หลายองค์อยู่ดอกแนวนี้ เขาค่อยเว้า แล้วพวกเฮาเล่นของเล่นไปเลย มื้อนี้ไปซะก่อน พิสดารมีเยอะแยะ มีเยอะ แต่บ่ทันได้บอกซื่อๆ พวกเฮาอยู่ในระดับนี้ก็ยังพอแฮงอยู่ อันของพ่อกำกานี่ อนุบาล เตรียมอนุบาล บ่ทันแม่นอนุบาลจริง นี่อยู่ในขั้นอนุบาลนั่นแหละ แต่ต้องเตรียมอนุบาลเด้นี่ บ่ทันได้แม่นอนุบาล 1 อนุบาล 2 ซ้ำ พากันฝึกหัดเล่นให้รู้ด้วยตนเองล่ะ ฟังไว้ เชื่อหรือไม่เชื่อก็บ่ทันได้ยืนยันตัดสิน แต่ก็ให้ไปฝึกซ้อมตัวเอง พิสูจน์ตัวเอง ก็พิสูจน์ด้วยตนเอง สิเชื่อหรือบ่เชื่อก็ซ่างเด้ บัดนี้มันเป็นแล้ว โอ๊ย บ่แม่นดอก เจ้าของเฮ็ดนะ สิไปบอกไผว่าบ่แม่นเนาะ บ่จริงนะ เนี่ย พิสูจน์เอาเอง เฮาสิเอาอาการปีตินี่มาปรับธาตุรักษาโรคก็ว่า สำหรับคนที่เฮ็ดพระสั่น พระลูกแก้วในมือเฮานี่ให้มันสั่น อย่าเฮ็ดโดน เฮ็ดจัก 5 นาทีพอเด้อ ผู้เฮ็ดเป็นแล้ว เอาตั้งไว้ 5 นาที เฮ็ดคล่องแล้วมันก็ง่ายๆ หนึ่งดอก กำมับเขามันบึบๆ ไปโลดดอก นั่นแหละ มันง่ายเอง หัดเล่น หัดเฮ็ดไปแต่ละคน พ วกนี้เป็นการทรงฌานเหมือนเดิม โดยเด่นคือดึงจุดเด่นของปีติแต่ละอันมาใช้งาน ให้มันเกิดประโยชน์ ประโยชน์กับร่างกายแหละ เพื่อความบ่เจ็บบ่ปวดนะ ไอ้เรื่องป่วยมันก็ป่วยอยู่ แต่ถ้าบ่เจ็บบ่ปวดแล้ว มันก็บ่มีปัญหาหยังเด้ มันสิชื่อว่าโรคมะเร็งคอขาดก็ซ่างเด้ ว่าแต่มันบ่เจ็บ เนาะ มันสิชื่อว่าโรคหยังก็ซ่าง แต่ว่ามันบ่เจ็บ ฮอดบาดตายมันก็ตายไปโลด มันก็สำบายดีล่ะเนาะ ซั่นแหละ เฮ็ดจั่งใดก็ตายอยู่แล้วนะ สิดิ้นรนขวนขวายหยังไปกะด้อแหละเนาะ คน จั่งว่า พวกเฮาทรงอารมณ์มันเป็นกุศลอยู่จั่งซี้แหละ สูงสุดก็เวลาเพิ่นแสดงไว้ก็ว่าให้พวกเฮาบ่ประมาท ให้ทรงอารมณ์มันเป็นกุศล ให้รักษาสิ่งเป็นกุศล คิดกุศลแล้วก็ต้องพูดกุศล กระทำในสิ่งที่กุศล กุศลแปลว่าไม่ทำร้ายเบียดเบียนให้ผู้ใดผู้หนึ่งเสียชีวิตและทรัพย์สิน และก็ช่วยเหลือผู้อื่น อันตกทุกข์ได้ยากตามความเป็นจริง และก็ควรหรือไม่ควรกับการช่วยเหลือของคนพาลและบ่พาล ให้เฮาเบิ่ง นี่เอิ้นว่ากุศล แล้วก็จิตก็ให้ทรงอารมณ์ให้อิ่มเอิบ อิ่มเอิบอยู่กับอาการปีตินี่ เพิ่มพูนเข้าไปอีก เป็นเครื่องเล่น คนเฮาเกิดมาก็บ่มีหยังดอก ดิ้นรนขวนขวาย แสวงหา เพื่อให้ได้มาถึงทรัพย์สมบัติทั้งหลาย เฮาอยากครอบครองทุกสิ่งทุกอย่างเอาไว้ ให้อยู่ในอำนาจของตน บ่ว่าตั้งแต่ทรัพย์สินสมบัติอันอื่น แม้กระทั่งว่าการครอบครองคน ก็อยากให้คนอยู่ใต้อำนาจของตนเอง ดิ้นรนไป ดิ้นรนไปจนตายล่ะ สุดท้ายก็บ่มีไผได้หยังไปดอก ส่วนสิ่งที่ตกค้างเอาไว้ในใจนี่ โลภโกรธหลงในใจนี่ พาเวียนว่ายตายเกิดคือเก่า นั่น ยึดมั่นถือมั่นอยู่กับอันนั้นแหละ มันก็พาเกิดพาตายในหั่นแหละ เจ้าของนั่นล่ะพา เจ้าของก็นำตัวเองไปเกิดเอง ทุก ยังเว้ามาเรื่อยๆ เฮาเป็นผู้นำเฮาตลอดเด้อ บ่แม่นผู้อื่นนำ เจ้าสิเชื่อเขาหรือเฮ็ดตามเขา ก็เจ้านั่นแหละเป็นผู้นำเจ้าของไป เข้าใจบ่ล่ะ จะไม่เชื่อเขา ก็ตัวเองนั่นแหละเป็นผู้ไม่นำตัวเองไปเหมือนกัน ก็เป็นผู้นำเจ้าของเหมือนเดิม นั่นแหละ บ่ว่าบุญ บ่ว่าบาป สุขหรือทุกข์ ตัวเองเป็นผู้นำตัวเอง ตัวเองเป็นผู้ทำให้ตัวเอง ฉะนั้น สุขทุกข์บุญบาป เฮ็ดจั่งใดสิปล่อยได้นี่นะ เฮ็ดจั่งใดสิบ่อยากได้หยังเสียเลย เฮ็ดจั่งใดมันจึงสิเป็นไป นี่แหละจึงว่าให้หาเครื่องอยู่ อยู่ด้วยอาการปีติ อยู่ด้วยลมหายใจ อยู่ด้วย นั่นแหละ อยู่ไป เฮ็ดไป เฮ็ดไปตายนั่นแหละ บ่ได้เฮ็ดไปไสดอก เฮ็ดไปก็ตายคือเก่า เฮ็ดไปเรื่อยๆ บัดสิตาย ความเคยชินในการไม่คิดมาก จักว่านี่ ไม่คิดมาก บ่คิดถึงเรื่องนั้นเรื่องนี้ เป็นคนที่บ่ต้องมีเหตุผล จะไปหาเหตุผลหยังวุ่นวายหลายเถาะนะ ธรรมะนี่มันต้องอยู่นอกเหตุเด้ แม่นสิรู้แม่นสิเห็น แต่ว่าบ่นำนั้นมาคิดให้เป็นเหตุ ผลคืออารมณ์ คือเกิด คือภพ คือชาติ คือชรามรณะพุ้นเด้ จึงบอกว่า เฮาจั่งใดสิอยู่เหนือเหตุเหนือผลทั้งหลายได้ จุดหมายมันมีอยู่หม่องหั้น เอา พอ ยะถา วาริวะหา ปูรา ปะริปูเรนติ สาคะรัง เอวะเมวะ อิโต ทินนัง เปตานัง อุปะกัปปะติ อิจฉิตัง ปัตถิตัง ตุมหัง ขิปปะเมวะ สะมิชฌันตุ สัพเพ ปูเรนตุ สังกัปปา จันโท ปัณณะระโส ยะถา มะณิ โชติระโส ยะถา สัพพีติโย วิวัชชัน